พี่น้อง มันได้บั้งไฟนะ ไฟใหญ่อยู่นี่นี่ บั้งไฟแสนเลยนี่ เออ สบายดี สบายดี เออ สบายดี สบายดี บั้งไฟแสนบ่เนี่ย แม่น ไฟแสน จะเก็บนี่ใช้น้ำโชคเด้อ บ้านท่าโพก เห็นได้บ่ ไฟงาม ไปท่าโพก เออ ทีมงานบั้งไฟบ้านท่าโพกเนาะ แม่น แม่น เก็บมานี่ใช้น้ำโชค สบายดีพี่น้องเนาะ มื้อนี้บ่าวอีสานฝั่งลาวก็ได้มาหลิ้นบุญบ้านน้ำพุเนาะพี่น้องเนาะ เป็นบุญบั้งไฟพี่น้อง เดี๋ยวบ่าวอีสานสิถ่ายบรรยากาศเนาะ ในประมาณ 2-3 โมงนี่แหละพี่น้อง เพราะว่าเพิ่นก็สิได้แห่บั้งไฟมาจุดในจุดนี้เนาะพี่น้อง นี่ทางข้างหลังนี่ เป็นห้างบั้งไฟคักอีหลีพี่น้อง มาตรฐานคักอีหลีเนาะ พี่น้อง มันได้บั้งไฟนะ ไฟใหญ่อยู่นี่นี่ บั้งไฟแสนเลยนี่ เออ สบายดี สบายดี เออ สบายดี สบายดี บั้งไฟแสนบ่เนี่ย แม่น ไฟแสน จะเก็บนี่ใช้น้ำโชคเด้อ บ้านท่าโพก เห็นได้บ่ ไฟงาม ไปท่าโพก เออ ทีมงานบั้งไฟบ้านท่าโพกเนาะ แม่น แม่น เก็บมานี่ใช้น้ำโชค บั้งใหญ่เลยเนี่ย สามบั้งเลย เอาแม่ แม่ ผมจะ มีแต่บั้งใหญ่ๆ คักอีหลีพี่น้องเนี่ย บั้งบักใหญ่ สามสี่บั้ง บรรยากาศพี่น้องยามแลง เพิ่นก็หม้อใกล้สิได้จูดบั้งไฟแล้วล่ะพี่น้องนี่ บั้งไฟทีมงานบ้านท่าโพกเด้อพี่น้องนี่ มีบั้งไฟแสนประมาณสามบั้งเลยล่ะพี่น้อง อันนี้พี่น้องห้างบั้งไฟ บรรยากาศรอบแลงพี่น้อง นี่ก็ใกล้สิฮอดเวลาจุดบั้งไฟแล้วเนาะพี่น้องเนาะ แล้วก็มีบั้งไฟแสนมาจากทีมงานบ้านท่าโพกเนาะพี่น้องเนาะ บั้งไฟแสนประมาณหว่างสามบั้งนี่แหละพี่น้อง นี่ก็เวลาประมาณหว่าง 2 โมงปลายแล้วพี่น้องเอ้ย นี่พี่น้อง ทีมงานบ้านท่าโพกเนาะ เพิ่นกำลังเอาบั้งไฟแสนขึ้นเนาะพี่น้องตอนนี้เนาะ บั้งไฟแสนกำลังสิเอาขึ้นพี่น้องตอนนี้ ไฟแสนกำลังสิเอาขึ้นพี่น้อง เฮียสิแหล่อยู่ไส เฮียแหล่ เฮียแหล่ เฮียจะได้เฮียแหล่ จำบ่ได้เลย มาหากรรมการเนี่ย เฮียแหล่มาหากรรมการเนี่ย เอาลงนี่ก่อน เฮียแหล่อยู่ไสแหล่ มาหาให้นะ นี่นะ เอาที่ให้บ้างได้แสนเนี่ย จึงถวาย ขอ นำฟ้านำฝน นำเจ้าที่เจ้าทาง นำเทพเทพเทวดา ให้ สุดท้ายนี้บ่าวอีสานฝั่งลาวก็สิได้ขอจบคลิปเพียงเท่านี้เด้อพี่น้อง อย่าลืมฝากกดติดตามกดกระดิ่งเพื่อแจ้งเตือนเด้อพี่น้องเด้อ โอกาสหน้ามื้อใหม่บ่าวอีสานฝั่งลาวก็สิได้ไปถ่ายอันบุญบั้นตะโพพี่น้อง เป็นบุญใหญ่พี่น้อง มีบั้งไฟแสนและบั้งไฟล้านเนาะพี่น้อง อาจจะเป็นบ้านครั้งสุดท้ายเนาะพี่น้อง บ่าวอีสานฝั่งลาวก็สิขอจบคลิปเพียงเท่านี้เนาะพี่น้อง สบายดี